ভিউয়ার্স, আমি এখন আছি গোয়ালা বাজার। আর গোয়ালা বাজার এখন দেখা যাচ্ছে প্রচুর জাম, প্রায় 1 ঘন্টা অইছে জাম। গোয়ালা বাজার অতিরিক্ত জাম এখন অয়। তো দেখা যায় এই মুহূর্তে গোয়ালা বাজার প্রচুর জাম। মানে আমি বুরুঙ্গা থাকি আইছি, বুরুঙ্গা থাকি আওয়ার পরে বহুত কষ্ট করি প্রায় আধা ঘন্টা আমি তারা বুরুঙ্গা থাকি যে গোয়ালা বাজার স্টেশন আছে, স্টেশনে লামছি প্রায় ঘন্টা খানিক পরে। এই অতিরিক্ত জাম হওয়ার একটা কারণ হলো গিয়া অবৈধভাবে সিএনজি রাস্তার মাঝে থওয়া, মানে যেন পার্কিং করা, ওই যেন তো ডাকরা তোমারে, ও ডাকরা, যেন পার্কিং করা, ইনো পার্কিং না করে, ইয়া তারা যেমন মন চায় পার্কিং করার কারণে আজ ওই দেখো, ওই দেখো, রাস্তা পারাপার হওয়ার চেষ্টা। দেখউক্কা, গাড়ি পার্কিং, রিক্সাগুলা এখন আপনার মেইন রোডে গাড়ি পার্কিং করে। আমি ওসমানীনগর প্রশাসনের দৃষ্টি আকর্ষণ করলাম। এই দেখো একটা গাড়ি মেইন রোডো, সাদা যে দাগ আছে, দাগে অর্ধেক রাস্তা লইয়া বেচারা বওয়াত গাড়িটা। আসলে ওই যে একটা গাড়ি, মানে রাস্তা দখল করে একটা গাড়ি স্টেশন বা গাড়ি পার্কিং করা। আমার ও ভাইও, আমার এই ভাইও, ভাই আপনারার জাগা নাই নি ভাই, রোডো? হ্যাঁ, রোডো? হ্যাঁ? ও ভাই, আসলে না, আমরা এখন জাগা দখল করতে করতে এখন বিশ্ব রোড দখল করি ফালাইছে। যে যেন পারে, ওই দেখউক্কা। অ্যাম্বুলেন্স, অ্যাম্বুলেন্সে জামও করছে দেখউক্কা। মানে মেইন রোডো অবৈধ গাড়ি পার্কিং করার কারণে। ওই জায়গা সিএনজি ওভারটেক, জামর মাঝে সিএনজি ওভারটেক। ওই তো গেটাই ওটা মেইন রোডো। ওখান তোমার স্টেশন নি? না, না। ওখান তোমার স্টেশন নি? ও মেইন রোডো? আচ্ছা। তো ভিউয়ার্স, রিস্কাওয়ালা কইলা যে এটা মেইন রোড আর স্টেশন। আমি প্রশাসনের দৃষ্টি আকর্ষণ করা, আপনারা আসলে মানে আপনার নজরো পড়ে কি না পড়ে, বাট শিওর জানলাম না। বাট এই যে অবৈধভাবে রাস্তার মাঝে গাড়ি পার্কিং, ওইটা গোয়ালা বাজার, ওই যে একটা গাড়ি, রিস্কা কিলা আমার গিয়ে। অরন দো, অরন দো, ফাটাইলে বইন করে না, ওটা। আপনারা খালি দেখউক্কা যে অবৈধভাবে রিক্সা বা সিএনজি। এই অইলো আমরার গোয়ালাবাজার অবস্থা, but Eno traffic police আমি এখনো দেখছি না, but Eno traffic police আমি এখনো দেখলাম না। এই যে এত বড় যানজট লাগছে, বাট ট্রাফিক পুলিশ ভাইরে এখনো আমি দেখলাম না, ওই যে যানজট ছুটানির লাগি। আসলে আমরার গোয়ালাবাজার ট্রাফিক পুলিশ ভাইয়া জানি না আছইন কি না, বাট এখন আমি তানরে দেখলাম না যে এত বড় একটা জাম লাগছে, জাম নিরসনর লাগি ট্রাফিক পুলিশ থাকা দরকার। আসলে আইজ পর্যন্ত আমি এখনো দেখছি না। গত কয়েকদিন আগে আমি ট্রাফিক পুলিশে তুকাইছি একটা রিপোর্ট করার লাগি, বাট আমি পাইছি না। বহুত জায়গায় অনেকে কইছি ট্রাফিক পুলিশ কোন জায়গায় আছে, বাট আমি পাইছি না। রুগীবাহী অ্যাম্বুলেন্স। মানে গোয়ালাবাজার কন্টিনিউ, কন্টিনিউ জাম লাগিয়া বই থাকে এই রাস্তাত, মানে অবৈধভাবে। আমি বারতে বার কইরাম, কোনো আইন শৃঙ্খলা নাই বা ট্রাফিক পুলিশর যে দায়িত্ব বা কর্তব্য এগুলা নাই। আমি এখন ট্রাফিক পুলিশরে আমি দেখলাম এত বড় জাম, ট্রাফিক সার্জন ভাই যে আছইন দায়িত্বে, বাট আছইন কিনা জানি না, কিন্তু একটা তখন তো অবশ্য দিয়ে দেখলাম না। ওই জায়গায় রাস্তার মাঝখানে গাড়ি খাড়া করে একটা জিনিস লামাইয়া তুলরা। আসলে গোয়ালাবাজার আমরা কই মিনি শহর, আসলে মিনি শহর কইতে অইলে আগে আপনার গোয়ালাবাজারর আইন শৃঙ্খলা বজায় রাখা লাগবো, আমরার দায়িত্ব, নিজ থেকে দায়িত্ব নেওয়া লাগবো, কিন্তু আমরা এগুলাত নাই। রোডর উপরে সবটা। তো আমি বাস, আল্লাহ। একটা গাড়ি দেখরা, সাদা দাগ, সাদা দাগ মাঝামাঝি গাড়ি পার্কিং। ওই একটা গাড়ি দেখরা, রিক্সা, মেইন রোডো। আর ভালা। আমি উবাই আপনারে দেখাই, কিছু নিয়ম কানুন দেখাই আপনারে। এখন দেখো গোয়ালাবাজার, আমরা খালি কই মিনি শহর, মিনি শহর, গোয়ালাবাজার, গোয়ালাবাজার শহর অইছে। আসলে শহর অইছে ঠিক আছে, বাট আমার মনটা এখনো শহরের মতো অইছে না। আমরা যেখানে সেখানে গাড়ি পার্কিং, বা এখনো ট্রাফিক পুলিশ নাই। কোন এত বড় একটা বাজার, কিন্তু ট্রাফিক পুলিশে এখন তো আমি দেখছি না, আমার চোখে পড়ছে না। আমি জানি না আসলে আমরার গোয়ালাবাজার আইন শৃঙ্খলা বাহিনী কতটুকু তৎপর, বা আমরার যে বাজার আছে গোয়ালাবাজার, কতটুকু তৎপর তারা। ঠিক আছে। তো সবথেকে মজা, একটা মজা লাগে আর কিছু বাস ভাইয়েরা লাইট দিয়া সিগন্যাল দিরা, ডিমার দিরা, মনে করে আমি টিকটক করার। অতিরিক্ত জাম, যেখানে সেখানে পার্কিং। তোমার তো গাড়ি অইলো বিশ্ব রোডো, ওটা ঠিক নায়। তোমার গাড়ি তো পারমিশন নাই বিশ্ব রোডো। কিতা করমু ভাই, আমরা তো ফের পাঠাইতে হইব। জাম তো লাগবো, তোমরার লাগি তো জাম লাগেরও। তাহলে আমরা গাড়ি নিবে যাওয়া। সকল, সকল। তো দেখউক্কা অবস্থা, এখনো জাম, প্রচুর জাম, লং টাইম জাম, মানে কিতা কইতাম আসলে, যদি একটু ট্রাফিক পুলিশ কিন্তু থাকতা, তাহলে এই যে সিএনজিগুলা আছে বা যেগুলা আছে রাস্তার মাঝে পার্কিং, তারা সরাইলে রাস্তা কিন্তু বড় অই যায়। রাস্তা বড় অইলে এই জামটা লাগে না, যে যার লাইন মতো চলতো তাহলে এই জামটা লাগে না। আমি ট্রাফিক পুলিশ ওসমানীনগর দায়িত্বে যারা আছেন, পুলিশ ভাইয়েরা, আইন শৃঙ্খলা বাহিনী ভাইয়েরা, আপনারা দৃষ্টি আকর্ষণ করা, আপনারা একটু রাস্তার নিরাপত্তার স্বার্থে বা রাস্তার যে আইন শৃঙ্খলার স্বার্থে আপনারা একটু পদক্ষেপ নেবা। আর ট্রাফিক পুলিশ এখনো আমি রাস্তাত দেখরাম না, তো জানি না আসলে তারা কই বা কিতা কররা, কোন জায়গাত আছে। এতটুকু একটা জাম, এতটুকু একটা বাজার, ওই দিকে জাম লাগিয়া বইতাছে। জামটা এখনো ছুটের না। আর সামনে অইলো গিয়া আপনার সিএনজি স্টেশন, বড় বড় বিভিন্ন জায়গায় CNG station, তো ইনো জাম তো থাকেউ। আর ফুটপাত দখল করিয়া ব্যবসা বাণিজ্য, আপনারা এই দেখউক্কা, আম ব্যবসায়ী, আম ব্যবসা, ওরা ফুটপাত দখল করিয়া যে ব্যবসা, তারা ব্যবসা কররা। তো ভিউয়ার্স, গোয়ালাবাজার থাকি বিদায় নিই আজকে। যতটুকু দেখাইছি আপনারা দেখছেন যে বর্তমান গোয়ালাবাজার কী অবস্থা, প্রতিনিয়ত কন্টিনিউ জাম লাগিয়া বই থাকে। আর ট্রাফিক পুলিশ ভাইয়েরা, আপনারা যদি ভিডিও দেখে থাকেন বা আইন শৃঙ্খলা বাহিনী আপনারা যদি ভিডিও দেখে থাকেন, তাহলে অবশ্যই রাস্তা নিরাপত্তার স্বার্থে বা রাস্তার স্বার্থে আপনারা আইন প্রয়োগ করউক্কা, কারণ এটা আমরা একটা ঐতিহ্য শহর গোয়ালাবাজার। তো এই গোয়ালাবাজার সৌন্দর্য রক্ষার দায়িত্ব আমরা যেমন আছে, তেমন আপনারাও পারইন একটা সৌন্দর্য বজায় রাখতা। তো আশা করি আপনারা পদক্ষেপ নিবা। আর ট্রাফিক পাই আপনারা সবসময় কন্টিনিউ থাকার চেষ্টা করবা, মানে জাম ছাড়ানোর চেষ্টা করবা। ভালা থাকউক্কা, আর সন্ধ্যেবেলাতে বিদায় নিই। আসসালামু আলাইকুম।